겨우 한 아이가 잠들고 이제 조금 쉴까 싶으면 얼마 뒤 다른 아이가 다시 울기를 반복했다. 임신 때부터 아내와 정독했던 온갖 육아사전은 실전 앞에 무용지물이었다. 군에 입대해서 자대 배치를 받은 뒤 이등병 신분으로 한겨울 혹한기 훈련에 나가 벌벌 떨었던 21살 겨울이 저자의 평생 가장 힘든 기억이었는데 쌍둥이 육아는 이미 그 강도를 훌쩍 넘어섰다. 사람은 적응의 동물이라 했던가. 처음에는 아이들이 무엇을 원하는지 파악하기가 무척이나 어려웠지만 결국 시간이 약이었다. 몇 달 녀석들을 관찰하고 세심히 살피다 보니 우는 소리, 떼쓰는 자세만 봐도 무엇이 필요하다고 말하는지 알 것 같았다.